Fighter! กูที่บุญคือกีฬาโคมงโกกระหอมได้มกพิคลับជំរាបសួរខ្ញុំបាទឈ្មោះមនសមេតរស់នៅរាជធានីភ្នំពេញជាកីឡាករនៅក្លឹបកងចក្ររាជសីនៃសមាគមក្រសួងមហាផ្ទៃខ្ញុំធ្វើជាអ្នកប្រដាល់ជាង10ឆ្នាំហើយមិនដែលទូចចិត្តឬអន់ចិត្តលើអាជីពមួយនេះទេមិនស្អីប្រដាល់នេះជាតពូជមកអញ្ចឹងដល់ខ្ញុំប្រកាសមកបានមកពីកូនគេសុំខ្លួនគេបន្តគេមរតកគុណខ្មែរនេះបន្តពីទៅបានកូនបន្តទៅខ្ញុំសប្បាយចិត្តខ្លាំងពពករបស់ខ្ញុំជានិមិត្តរូបរបស់ខ្ញុំខ្ញុំនឹងខំគ្រប់បែបយ៉ាងដើម្បីតបស្នងទៅគាត់ខ្ញុំខាត់ជារៀងរាល់ថ្ងៃមិនខាត់លើហត់ឡើយគោលដៅរបស់ខ្ញុំគឺចង់បានជ័យជំនះដើម្បីជ័យជំនះខ្ញុំខំប្រឹងមិនឈប់ឈរឡើយបងសមេតវាអាចមានសមត្ថភាពនៅក្នុងការប្រកួតនេះជាមួយនឹងគេហ្នឹងវាល្មមសមរម្យព្រោះសមេតគឺមានបទពិសោធន៍ច្រើនព្រោះវ័យជិត20ឆ្នាំតាមពួតលើកនេះខ្ញុំអឹងថាលំបាកប៉ុន្តែខ្ញុំនៅតាំងចិត្តថាធ្វើឲ្យបានបាទខ្ញុំទៅជូនពរកូនកូនសះហើយកូនខ្ញុំប្រកាសសូមឲ្យកូនមានជ័យជំនះស្ទះឲ្យបានដូចសេចក្តីស្នាខ្ញុំក៏សូមអរគុណដល់លោកឪពុកដែលបានបង្កើតខ្ញុំមកឲ្យបានទេមរតកគុណខ្មែរមកឲ្យខ្ញុំមកដល់សប្តាហ៍នេះខ្ញុំមានអីមានតែម្រាមដៃ10អរគុណដល់លោកឪពុកបន្តិចនេះខ្ញុំនឹងខំឲ្យអស់ពីសមត្ថភាពមិនឲ្យឪពុកខ្ញុំអស់ទាំងកម្លាំងបងសមេតបានធ្វើរណាមួយមួយសិនសិនសិនអោករួចធ្វើការបង្ហាញជូននៅកណ្ដាប់ដៃនឹងកែកឆេះបងសមេតបាទកីឡាករជើងខ្លាំងដែលស្ថិតនៅក្នុងក្លឹបបាទកងចាក់រាជសីមានរិទ្ធនៃសមាគមកីឡាប្រដាល់នៃក្រសួងមហាផ្ទៃបាទបាញ់បាញ់នេះក៏បាននិកគុណលោកឪពុកលោកគ្រូម៉ាងម៉នដែលជាឪពុកបង្កើតរបស់គាត់ហើយបងប្អូនស្គាល់ហើយអ្នកប្រដាល់គុណខ្មែរត្រកូលម៉ននេះមិនធ្វើឲ្យបងប្អូនខកចិត្តទេបាទហើយក្លឹបគាត់មិនឆ្ងាយពីហុកមាសប្រមាណទេនៅចុងព្រែកនៅព្រែកឯងលោកលោកស្រីនៅនេះកញ្ញាសូមណែនាំឲ្យកាន់តែជាកីឡាករបង្គោលក្រហមមនសាមេទស្សនជនជាទីគោរពទីប្រទេសសូស្វាកុមកីឡាករបង្គោលខៀវមកពីក្លឹបព្រៃតតឹងខេត្តបាត់ដំបងមេបសួរខ្ញុំបាទឈ្មោះសឹមមិនឆៃជាកីឡាករមកពីក្លឹបព្រៃតតឹងខេត្តបាត់ដំបងខ្ញុំស្រឡាញ់វិស័យគុនខ្មែរតាំងពីក្មេងមកខ្ញុំធ្លាប់ចូលប្រឡូកក្នុងវិស័យគុនខ្មែរនេះ7 8ឆ្នាំហើយខ្ញុំនៅចាំពេលវេលាមួយគឺខ្ញុំទៅប្រកួតនៅតាមខេត្តហើយក៏ខ្ញុំបានជួបលោកគ្រូសឹមហេងដែលត្រូវជាលោកគ្រូរបស់ខ្ញុំនេះខ្ញុំក៏មានអារម្មណ៍ថាខ្ញុំចូលចិត្តគាត់ហើយក៏ខ្ញុំនៅមួយក៏រហូតដល់សប្តាហ៍ថ្ងៃនេះជីវិតយើងជាកីឡាករពិតជាលំបាកក៏ប៉ុន្តែយើងត្រូវតែយកឈ្នះនៃឧបសគ្គនេះឲ្យបានខ្ញុំក៏កាន់តែប្រឹងប្រែងលោកគ្រូខ្ញុំក៏គាត់កាន់តែប្រឹងប្រែងព្រោះអីខ្ញុំអត់ទាន់ចង់ចាញ់ក្នុងការប្រកួតមួយនេះនៅឡើយទេខ្ញុំចង់ប្រកួតបន្តនៅជុំខាងមុខទៀតកីឡាករសឹមមុនឆៃរបស់ខ្ញុំសមត្ថភាពការបង្ហាត់បានល្អត្រឹមត្រូវមិនងាយនឹងទទួលបានឱកាសល្អបែបនេះខ្ញុំនឹងមិនឲ្យឱកាសល្អបែបនេះរំលងផុតទៅដោយអត់ប្រយោជន៍ឡើយព្រោះវាជាការប្រកួតដ៏សំខាន់ក្នុងអាជីពរបស់ខ្ញុំក្តីសង្ឃឹមនៅតែមានក៏ប៉ុន្តែពេលក្រោយអាចប្រែប្រួលប៉ុន្តែខ្ញុំសូមជូនពរឲ្យសោះប្រកួតឲ្យបានជោគជ័យនិងឈ្មោះទៅវគ្គបន្តទៀតខ្ញុំមិនខ្វល់ថាខ្ញុំត្រូវប៉ះកីឡាកររូបណាឬមកពីណាខ្ញុំនឹងប្រឹងប្រែងប្រកួតឲ្យអស់ពីសមត្ថភាពដើម្បីភាពជោគជ័យរបស់ខ្ញុំFighter!
สมุนชัยบ้านคือเจียกีฬากอแต่พวกไปคลับเพลย์แต่ตั้งแขนบัตตะบองวัดบ้านท่าไอ้กันฮะออดควอลกีฬากอมาวินากีฬากอคลั่งปนนาวัดออดเบนควอลวัดปึ๊กกวาดชื่อเจียเลยสมบัติเพียงประกอบบ้านรถเตร่ไอ้เล็กนี่กีฬากอมองโกคิวซิมุนชัยบ้านบัตเตอร์สองเวียน King of Fighter High ในแชนเนลตัวสุดจนชิติกรบในจิตติมันเตรสงสวากรมกีฬาโกบองโกเคียวสมบุญชัยประเด็นในกัญญาจิตติกรบกีฬาโกแตงบองโกเคียวบองโกกระห้องกระโดดจีลูกอัญญากระดาบานมาล่างเลยสังเวียน King of Fighter รวยจีสลายจะให้เป็นนี้สมดอลตุนตีจุนคณะกรรมการเรียบจอมกาประกุนลลสรีในกัญญาจิตติกรบป้าเป็นนี่ยึดจอมแต่ปีนี้กระสุนแน่นอนว่าสกอตการติดเจียเตะตรงตั้งนั่งประวัติตรุ่งสังขายใบคล้ายระบบกีฬากอเตียงปีสมแน่นอนว่าสกอตเตะตรงตั้งนั่งประวัติกีฬากอบงโกกระห้องกีฬากอบงโกกระห้องกีฬากอมอนสามเมตรตุ่มเงินหกสิบกิโลกรัมตุ่มปูมือไม้หกสิบกรัมอายุสามสิบชั่งน้ำตลอดประกวดโฮตันอ้อมร้อยสายสับปรามดองชนะมาร้อยปรามดองจันสามสับดองสมาปรามดองหลอบดูดกูประกวดไอ้สันลบสามสับรัมดองไอ้เกสไอ้เลือกตาตาปีกีฬาโกรุปนี่บานฮัตในคลับกอบจะเรจไซในสมาคมกีฬาประดาลกระซุ่มมหาปฏิครูบังวักลงครูจุนสมนางไอ้สำหรับกีฬาโกมอนสมเอ็ดคือจะโกนบังการระบบลงครูมังมอนบานไอ้ระเบียบก้นครูคือระเบียบประเรียมปอดเสมาตัวสกุลจิตกรุ๊ปเอทีมาตรายส่งบังไฮปีสมาสเพียร์ดอกบอกกีฬาเกาะบองกู้คิวสมบุญชัยสมบุญชัยตุ่มเงิน60กิโลกรัมกบปูมือไม้60ประมุ่ยอายุมาไปประมุ่ยแชมป์ครบชนะสายสปรัมดองจันมาไปปีดองสมาใบดองพร้อมดูกู้ประกวดไอสลับพระโหตนาดับปูนดองพร้อมประกวดสลับดังอ้อ70ดองขบขันในคลับปรีตันตึงขายบัตรดอกบองบองวักได้ลูกครูตึมเหงคุณครูตามระเบียบประเรียมปอดใส่มาลุลสไลเนกัญญาจิตติกรุปบานยังปีประวัติในกีฬาคอจังปีบานมันเตะเชียงมาโรยดองเตะบานสำหรับกีฬาคอบงโกลก็หอมนี่บานมอนสมเม็ดมาโรยสายสปรามดองบาดไอ้เนี่ยนะก็สกอร์ได้มอนสเปนนี่กีฬาโกจัดเสื้อแกปุ้ยเชี่ยมจวนเนี่ยประยุทธ์ประโกมอนบาดไฮกีฬาโกบังโกลคิ้วก็มันทอมมาดาด้วยคือแฮมไวปีกรอยบาดไฮแฮมไวโป้งไปดูคือแฮมไทม์นะบาดยังจังยังจับรามประกวดแต่เมื่อมันจำใบตักมวยตัวปีนะโอเคต่อจักรอมเตรียมปรองเปรียบประกวดบรรดาคนกมาย King of Fighter แวะจมรูจุ่มตีมวยกู้ตีบุญตักตีมวยตักตีมวยกู้ตีบุญสำหรับการเวทีสไปร์ลกปูลในบรรดาคนกมายตูเตียงโปรตี King of Fighter มอนสมิธกีฬาโกบโกกระหอบสมบนชัยกีฬาโกบโกลคิวบาดแนะเตียงปีสันติเกียร์คลาจ้าเลยเนี่ยยิ่งถ้าคลาจ้าจะกรมเรื่องแต่สำหรับคนขมายนี่มอนสมเอ็ดก็ได้เตียงเซมันชัยก็ได้มันเมนคลาจ้าจะกรมเรื่องดิยิ่งถ้าคลาจ้าปมปิ้งตะลอยก็ละบิดนี่เมนละบิดโคตรดิละบิดน้องในกีฬานี่คือจิตจุดกระไรยากตัวเชือกดูดไว้บาดเลยมีมอนสมเอ็ดกุนซะบ้านได้จะกุนซะลูกครูจูบสนางบ้านลูกครูจูบสนางโดนประกาศลูกครูมอมาหมดบ้านกำนันการเจียนในเปรย์ไอ้ในภูมิจองเปรย์ไอ้สมรับกีฬาก็สมบุญชัยบ้านสมบุญชัยเนี่ยในทางเปรย์ตึ้งตึ้งในแขนบัตรบองว่าเชื่องสนามปีมอสเมตสมบุญชัยต่างคมแย่มันเต้นมาเชื่องช่วยปีมอสเมตต่างคมปีสมบุญชัยสมบุญชัยอัดเป็นคลายเยอะๆเด้นะกีฬาก็คลั่งปนากระไรมอไปคลั่งหน้ากระไรมาเลยสังเวียนไหวต้องอ้ออันเมียนกันต่อชั่วโมงต่อโอนเด้ตัวเจียงดูระบาดหายมอนสมเอ็ดมอนสมเอ็ดนี่ก็ทำบุกให้หนังเพลงนี่ก็ได้ยืดเมียนเต้นเมื่อได้สะสมที่เนี่ยประยุทธ์
ฮ้ยสำหรับสมบัติใช้โดยเครียดเลยเด็กสำหรับจำมากันนัดว่าการมันดูจัดไหนนะอาจเมียนกลาจะเยอะเด้บตังคมนาโจตังคมนาโจปีมอนสมิธมากำลังเมื่อปีสมบัติใช้สมบัติใช้โจตะกี้กายปีมอนสมิธลูกครูชีริตบ้านลูกอัญญากดาสำหรับกูตีบุญบ้านไม่ได้ท่าใบรูปอายังบ้านรูปเคยในซ้อนมารูปเตี้ยสำหรับสัปดาห์จอมกราวนี่มาเชิงช่วยปีมอนสมิธทางโคมดาโจปีมอนสมิธสตีฟสตงสตีฟสตงเซนสำหรับตึกตีบุญตอนมาเชิงสนามเงี้ยมันเต็งเงี้ยเงี้ยเงี้ยโอ้ยบาดกระบาดเยื่อในคลังเยื่อคริสเตียโนโรนัลโดเนี่ยบาดฟังกันเลยฟังมาเชื่อมสนามบาดเนี่ยเชื่อมโดนเนี่ยบาดตัวไหนมอนเตเมตเนี่ยติดมาเชื่อมช่วยพี่มอนเตเมตสมุทรชัยตอนมาเชื่อมสนามมาเว้ยไม่ได้ช่วยพี่มอนเตเมตกี่อายสำหรับตะกี้มวยบาดเนี่ยไอ้ยะปุ่นโจนตะกี้ตัวเชื่อมเล่นปีบอลทำไมเตี๊ยบตรงสันตอนเห็นปัญหาจะกระดับได้สนามไอ้ยามักกุศลมวยปีปีใบใบบุญบุญพรำพรำพรำมวยพรำมวยจบตึกโปรยพรำปีพรำใบพรำใบจบตึกตีมวยบาดเฮงวิ่งจบตึกตีปีตึกตีปีอาคนตักตีปีไอ้กูตีปูนกูนี่ปัจจุบันวิเศษวิสาลแต่เต้นตุ้นจะรู้ชื่อเพลงจากพลังลุกตาตาพุ่งลุกปูสรองจากได้ส่งมาได้สักอ่อนนะปีสมัยบ่าบนชายรองบนชายรองตุ้มนะเชิงสนามแล้วก็สมัยบ่ามาเชิงซองไปนะบนชายสมัยดาโจระหดบ่าบนชายรองสมัยส่งมาเชิงช่วยส่งมาเชิงช่วยยิ่งสมัยบ่าจะกงนะบ่บนสมัยบ่าบนชายมุ่ยปีปีใบใบบุญบุญปรำปรำปรำมวยปรำมวยปรำปีปรำปีปรำใบปรำใบบ้านประตอกาประกวดเตียนรอบปีดองไอ้ตะตีมวยรอบมาดองตะตีปีรอบมาดองบ้านสำหรับเวลากอบกวนคิวตาจอมีมอนตะเมตจองปัญญาใจมาเตอไอ้บนใช้ก็มันต้องไอ้ปัญญาเงี้ยไหนแต่เห็นตัวไอ้ลูกสนามไปไหนมวยเชิงสนามตะเตียนมีมอนตะเมตหนังคมมวยเชิงช่วยโจตะเกียโจตะเกียเรียกมาลูกอัญญากระดานเย่สมบุญชัยกลางก็บกโกเคียมอนสมัยกลางก็บกโกกระห้องบานันราโจข้าวช่วยสนามโยช่วยโยช่วยบนไดสนามข้าวช่วยเดียนพี่มอนสมัยโจตะเกียจับเชือกจับโจตะเกียผมร้องตัวเชือกกราบดูระบาดหายว้าวสำลังเลือตัวกราบมอนสมัยบาดถวายกูเป็นกูประบาดสมานมาเชื่อช่วยจับเชือกเอ้ยโยยบัดเจี๋ยสะสมจะคลาจักบาดคลาจักหลบไปไปกลุ้นก็หลบไปยุติซะแทะมาเชื่อช่วยมีสมุนชัยสมุนชัยแทะบนไดสนามโจตะกี้ต่อเชื่องเตี้ยว้าวอัดปลายกำลังให้คลางได้มอนตะเมนนี่บาดไว้ในเมื่อสนามแล้วกูประกวดแม่เต้นนะนี่แน่โจตะเกียมาเชิงสนามเตียนแทะมาเชิงเจงกระดับได้สนามปิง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 พิมอนสมัยปิงปิงพิมอนสมัยไหวทงตึกพิมอนสมัยบ่แม่จะคงช่วยปีบนชัยบนชัยตังคมตังคมรบขาวช่วยสนามโจตะเกียไอยาไอยาโจตะเกียถอยอตอนเจงเดถอยอตอนเจงเดลูกอันนาลูกอันยากระดาลูกคู่จีรันเย่ไหวจีบตอนเตียนตังคมตาโจมาเชิงช่วยพิมอนสมัยเนี่ยตังคมดาโจไปมอนสมัยเปรย์รุ่นจิตรายสำหรับบนชัยลูกเฟย์ปีได้เฟย์เฟย์โจตะเกียโจตะเกียเฮ้แทะมาเจอเฟย์ขาวเฟย์ได้มวยเจอสนามเดียนลูกอัญญากระดาบรรจบการประกวดได้มาดองบ้านอัลลอฮ์ลูกชายในเนี่ยกัญญาจิตติกรุปกูตีบุญสมอวสัตว์ในใจจำเนียร์บอกกันละก็บังโกกระห้องมอนสมัย King of Fighters